Okay, guys. So now Newton laws of motion, work per energy, and rotational motion. The big three. We'll try to cover the big three. Okay. Toughest section ধৰা যায় যিমানখিনি কৈছে ইমানখিনি কৰি যোৱা লাষ্ট মোমেন্টৰ কাৰণে বিকজ এতিয়া আমাৰ তাত বহুত বেছি টাইম নাই তোমালোকেও জানা লাষ্ট ভিডিঅ'টো অনলি 33 মিনিটছ এইটো ভিডিঅ' মই ট্ৰাই কৰিম একদম কম টাইমত কনফাইন কৰিবৰ কাৰণে ঠিক আছে So Newton's laws of motion at firstly ইয়াত বেছি ফৰ্মুলা নাই ইয়াত একচুয়ালি তোমাৰ টিচাৰৰ কন্ট্ৰিবিউশনটো বহুত বেছি ম্যাটাৰ কৰে তোমাক কিমান নিউমেৰিকেলস ক্লাছত কৰাইছে পুলি প্ৰবলেম ব্লক প্ৰবলেম ফ্ৰিকশন ৰিলেটেড প্ৰবলেমস সাইক্লিষ্টৰ প্ৰবলেমস এইবিলাক কিমান বেছি কৰাইছে এইবিলাক ম্যাটাৰ কৰে ইনফ্যাক্ট নট জাস্ট ইন দিস চ্যাপ্টাৰ দ্যাট অল দ্য 3 চ্যাপ্টাৰস অনলি ঠিক আছে তো লাষ্ট মিনিটৰ কাৰণে মই জাস্ট হাই হিল ফৰ্মুলাস বিলাক কৈ দি আছো যোনটো তুমি বেলেগ বেলেগ নিউমেৰিকেলছত ইউজ কৰিবা ফাৰ্স্টলি momentum is the product of mass and velocity ঠিক আছে velocity ha not speed so that makes velocity a vector quantity and thus the momentum is also a vector quantity তাই কাৰণে মই vector লিখিছো আৰু নিউটনৰ যোনটো সেকেন্ড ল হয় ন সেকেন্ড ল একচুয়ালি এটো হয় সেকেন্ড ল is that the rate of change of linear momentum is equal to force তো মোমেন্টাম mv যদি মই লিখি দিও যদি মাস কনস্ট্যান্ট হয় আমি জানো এটো বেসিক ম্যাথছত মই কইছো दैट मास को तुम बाहर निकाल सकते हो dv by dt and what is dv by dt we have learned in kinematics it is acceleration तो यहां से आता है f equal to m into a vector কেতিয়াবা কেতিয়াবা ডেরিভেশন খুদি দিয়ে আর যদি ভেলোসিটি কনস্ট্যান্ট হয় ভেলোসিটিও বাহিৰত ওলাম v বাহিৰত ওলাম তেতিয়া dm by dt থাকিব এবিলাক মাস যোনটো তোমাৰ চেঞ্জ হৈ থাকে উইথ টাইম এবিলাকৰ টিপিক্যাল কেস হয় তোমাৰ ৰকেট ৰিলেটেড প্ৰবলেমস ঠিক আছে ৰকেট লঞ্চ কৰিলে যি হয় তাৰ পিছত এটো again this will also help in upcoming chapters if net external force is zero always remember if net external force is zero then the linear momentum is conserved okay initial momentum আৰু final momentum equate কৰি দিবা ঠিক আছে তাৰ পিছত তোমাৰ এটা কেস দিব এটো কেস আগতো মই ডিসকাস কৰিছো যত তোমাক কব কি লিফটৰ ভিতৰ এটা তোমাৰ ব্লক এটা আছে ওয়েইং মেশিন আছে whatever তো দুটা সিচুয়েশন লব ইনফ্যাক্ট তিনটা সিচুয়েশন আছে এটা হল কি লিফট টু এক্সেলাৰেট হৈ আছে ওপৰৰ ফালে আৰু এটা কব পাৰে লিফট টু তলৰ ফালে এক্সেলাৰেট হৈ আছে আৰু এটা কব পাৰে সিচুয়েশন অফ ফ্ৰী ফল তো বহুত ইজি ফ্ৰী ফলত তোমাৰ নরমাল ফোর্স 0 হৈ যাব যেটা উপৰলৈ যাব তেটা নরমাল ফোর্সত তোমাৰ mg প্লাস ma মানে উপৰত গলে মই কৈছিলো না g প্লাস a আমি ল নেট এক্সেলাৰেশন আৰু তলত আহিলে g মাইনাস a ল নেট এক্সেলাৰেশন তো m ইনটু g মাইনাস ঠিক আছে দেন এটো এটুড মেশিন পুলিৰ কেসটো বহুত পপুলার হয় এটো ইউজুয়ালি মই দুটা ইকুয়েশন কৰি পেলে সলভ কৰা দুটা ইকুয়েশন দুটা আননোন বাট তুমি লাষ্ট মোমেন্টৰ কাৰণে এটো মনত ৰাখিব পাৰা ঠিক আছে m টোক আমি ভাৰী ধৰিছো ভাৰীটো তলত যাব হালকাটো ওপৰত যাব তো acceleration will be m2 minus m1 divided by m1 plus m2 into g if you don't want to do this if your teacher has taught you how to draw fbds then do with the help of fbds okay then friction में तुम्हें ध्यान रखना है friction to starting up की है static friction लगे तार पिছত static friction और maximum value लगे जाए and तार पिছত motion to आई जाए तेता kinetic friction বুলি আমি কওঁ তো static friction যোনটো maximum or value হয় হেতু হবো mu s into n where mu s is the coefficient of static friction and kinetic friction এর কারণে আমি mu k into n কৰো where mu k is basically the coefficient of kinetic friction তাৰপিছত কেতিয়াবা এটা angle of friction খুদে angle of friction বহুত বেছি কনফিউজন হয় ষ্টুডেন্টছৰ ভালকে চাবা ফ্ৰিকশন ফোর্সটো তোমাৰ এইটো ডাইৰেকশনত লাগিছে কাৰণ আমি ফোর্সটো এফালে আগফালে লগাইছো ঠিক আছে আৰু নরমাল এফবিডি বনাবো যদি জানা নরমাল ইজ অলওয়েজ कॉन्टैक्ट सरफेस से ऐसे तो दिस इज द नॉर्मल फोर्स नॉर्मल एंड फ्रिक्शन এই দুটা মিলি एक्चुअली कॉन्टैक्ट फोर्सेस হয় তো এই দুটা ৰিজাল্টেন্ট কত আহিব ইয়াত আহিব তো এতিয়া এই ৰিজাল্টেন্ট যোনটো ভেক্টৰ আছে ৰিজাল্টেন্ট ভেক্টৰে নরমালৰ লগত যোনটো এংগল বনাইছে হেতুক এংগল অফ ফ্ৰিকশন কয় বহুত ষ্টুডেন্টস ইনফ্যাক্ট টিচাৰসকো মই ভুল কৰা দেখিছো ইহঁতে এই এংগলটো কৈ দিয়ে angle of friction this is not angle of friction is the angle between resultant vector and the normal force okay তাৰপিছত এটা জাস্ট স্লাইডিংৰ কেস তোমাক খুদিব পাৰে জাস্ট স্লাইডিংৰ কেসত তুমি মনত ৰাখিবা এটো থিতা এটা এংগল বনাই দিব অফ অর ওয়েজ উইথ দা হৰিজন্টাল tan থিতা ইজ ইকুয়াল টু mu ইয়াত থিতাটোক আমি এংগল অফ ৰিপোজ বুলি কওঁ আৰু এটা কেস আহে সার্কুলার পাথত যেনেকা কোনবাই গাড়ী চলাই গৈ আছে তে ম্যাক্সিমাম কিমান স্পিডত যাব পাৰে দেন दैट वैल्यू इज अंडर रूट म्यू आर जी म्यू तो तुमको कोफिशिएंट ऑफ फ्रिक्शन जो क्वेश्चन में दिया रहेगा ठीक है क्वेश्चन में दिया रहेगा और r इज द যদি এই সার্কুলার পাথটোক যদি আমি এনেকা কৰি কমপ্লিট কৰো দেন r इज द रेडियस एंड g তুমি জানা एक्सेलरेशन ड्यू टू ग्रेविटी एंड लास्ट एक बेंडिंग ऑफ साइक्लिस्ट वाला केस है वो भी याद रख लेना फॉर्मूला v = अंडर रूट rg tan थीटा इतर करने सफिशिएंट भाई
বাকি এই তিনটা চেপ্টাৰত ইনফেক্ট তোমাৰ টিচাৰে কিমান কোৱেশ্চনছ কৰাইছে সেইটোৰ ওপৰত ডিপেন্ড কৰে ঠিক আছে বা লাষ্ট মোমেন্টৰ কাৰণে মই আকৌ কম লাষ্ট মোমেন্টৰ কাৰণে আমি আৰু বেছি ডিসকাস নকৰো ঠিক আছে work energy power okay firstly work done is a scalar quantity work done to কেনেকা ওলা আমি ডট প্ৰডাক্ট কৰি মই ভেক্টৰছত পঢ়ালো অলৰেডি লাষ্ট ভিডিওটো চাবা ডট প্ৰডাক্ট that is what dot product of what force and displacement f vector dot s vector বা তুমি x vector লিখিলে লিখা dr vector g লিখা तो डॉट प्रोडक्ट में আমি জানো যদি मैग्नीट्यूड उलाबो जाओ दैट विल बी fs cos थीटा राइट ना cos थीटा का वही बात है कि अगर एंगल एक्यूट माने फर्स्ट क्वाड्रेंट cos थीटा इज पॉजिटिव वर्क डन विल बी पॉजिटिव যদি एंगल टू 90 डिग्री cos 90 is 0 so work done will become 0 and যদি एंगल टू obtuse হয় then second quadrant গুছি যাব second quadrant only sin theta is positive cos theta will be negative so work done will come out to be negative আর ভেরিয়েবল ফোর্স হলে সদায় আমি ইন্টিগ্রেট কৰিব লাগে ঠিক আছে integral f vector dot dr vector করলাম what is energy is the capacity to do work certain units of energy you will see in different chapters all around physics okay SI unit to joule hai ami janu but tar upori kisuman important units ase jeneka electron volt class 12 modern physics ot paba 1 electron volt is 1.6 into 10 to the power minus 19 joule relation monot rakhibo lagibo arg 1 joule is equal to 10 to the power 7 arg is the cgs unit calorie আৰু জুলৰ মাজৰ ৰিলেচন কি 1 calorie is 4.2 joule and kilowatt hour এটো আমি পাও 1 kilowatt hour is 3.6 into 10 to the power 6 joule এটো কনভার্ট কৰি উলাব পাৰিবা তাছত মেকানিক্যাল এনার্জি যদি তোমাক কয় মেকানিক্যাল এনার্জি বুলিলে কি বুঝায় মেকানিক্যাল এনার্জি ইজ দা সাম অফ কাইনেটিক এনার্জি এন্ড পোটেনশিয়াল এনার্জি काइनेटिक एनर्जी फॉर्मूला तो की हाफ mv स्क्वायर है तो खोरो पाए पढ़ी ऐसा बस ध्यान रखना यहाँ पे जो v होता है वो v बेसिकली इट इज स्पीड नॉट वेलोसिटी okay that means kinetic energy is a scalar quantity because mass 2 scalar है और v2 scalar है তাহলে momentum is equal to mass into velocity এটো আমি পঢ়িছো এতিয়া এই দুটা যদি আমি রিলেশন এস্টাবলিশ কৰো ডিভাইড কৰি পেলে তে আমি পাম kinetic energy is equal to momentum square divided by 2m ध्यान रखना या मैग्नीट्यूड लिया है लेकिन हां তাছাড়া আছে work energy theorem में बेसिकली কি কয় work done by all the forces is equal to change in kinetic energy বহুত ধুনিয়া ধুনিয়া নিউমেৰিকেলস আছে মই সোনকালে যদি কোনবা ক্লাস 12 ৰ স্টুডেন্টস চাই আছে or NEET aspirant চাই আছে then very soon I am releasing very good rapid revision course for NEET and at the same time we will upload certain videos on YouTube as well তাত মই বহুত বঢ়িয়া বঢ়িয়া কোৱেশ্চন কৰাম work energy theorem তোমাৰ জীৱনত কেতিয়াও প্ৰবলেম নহব work energy theorem conservative force basically আমাৰ সিলেবাসত তিনটা আছে গ্ৰেভিটেশনাল স্প্ৰিং আৰু ইলেক্ট্ৰোস্ট্যাটিক ঠিক আছে ইয়াত তোমাৰ দুই তিনটা বস্তু স্পেসিফিক কনজারভেটিভ ফোর্স কাক কম জি মানে the forces which basically do not follow the path independent of the path तो যেনেকাই হোক আমার বাস ইনিশিয়াল और फाइनल पोजीशन से लेना देना है बाकी कोई लेना देना नहीं है ঠিক আছে আৰু work done in the by those force in closed loop সদায় ভ্যালু টু 0 আহে তো নন কনজারভেটিভ ফোর্সত কি হ'ব ক্লোজ লুপ 0 নাহিব আৰু পাথত ডিপেন্ড কৰিব অবিয়াসলি আমাৰ সিলেবাসত তিনটা ফোর্সে আমি পঢ়ো কনজারভেটিভ আৰু বাকি যেনেকা ফ্ৰিকশন ট্ৰিকশন হৈ গল এবিলাক ভিস্কোসিটি ভিস্কাস ফোর্স নন কনজারভেটিভ আহি যাব potential energy লগত এটা রিলেশন বহুত বড়িয়া রিলেশন আছে চেঞ্জ ইন potential energy final minus initial is equal to negative of work done by conservative force এটো বহুত জায়গাত আমি ইউজ কৰো বহুত ফর্মুলাস ডিরাইভ কৰিব পাৰো ঠিক আছে তাৰ পিছত মই কৈছিলো তোমাক তিনটা conservative forces আছে তো potential energy আমি তিনটা পঢ়িম gravitational potential energy u equal to mgh কি হাইট ট্রাভেল কৰিছে and spring potential energy is equal to u equal to half kx square k টোক আমি spring constant বুলি কওঁ আর x টো তোমার elongation হবো অথবা compression হবো বহুত নিউমেৰিকেলছত আমি work energy theorem জায়গাত আমি conservation of mechanical energy ইউজ কৰিব পাৰো initial mechanical energy আৰু final টো ইকুৱেট কৰি দিলে হল মানে initial potential plus initial kinetic is equal to final potential plus final kinetic কিবা কিবি বহুত ধৰণৰ নিউমেৰিকেলছ আছে পাৰ্টিকল এটা হাইট ট্ৰাভেল কৰি আছে স্প্ৰিং ৰ লগত ব্লক কানেক্ট কৰি দিছে পাৰ্টিকল এটা উৰি আহি পেলাই এনেকা ব্লকত গৈ পেলাই ব্লকটো কম্প্ৰেছ কৰি দিলে স্প্ৰিং ৰ লগত যোনটো কানেক্ট হৈ আছিল so there are lots of numericals which we don't have time right now actually then comes your vertical circular motion তুমি vertical circular motion চোৱা ইয়াত এটা ৰছী দি মই পাথৰ এটা বান্ধি দিছো আৰু এনেকা vertically I am rotating it okay while I rotate this is the point where we have begin everything this is the c point এটো পার কৰিলে মানে motion টো কমপ্লিট হৈ যাব আৰু এই পয়েন্টের নাম b দিলু এই পয়েন্টের नाम d দিলু तो याद যদি তোমাক খুদে कि मिनिमम वेलोसिटी a में कितना होना चाहिए ताकि ये b तक पहुंच पाए तो उसका आंसर है √2gl बट उससे ज्यादा इंपॉर्टेंट है c को क्रॉस करने के लिए कितना होना पड़ेगा मिनिमम
√5 gl, where L is the length of the string. Okay, আৰু C point of velocity যদি exact value বুদে √/gl, এইটো সব আমি derive কৰিব পাৰো using work energy theorem. Okay, now power comes. Power is the next topic. Power is basically rate of work done. That means work done को divide by time करो. Okay, और ये तो तुम्हें derive कर ले F vector dot v vector है, force vector का dot product with the velocity vector. That means Fv cos theta will be the magnitude. Next comes your collision. Collision আমার সিলেবাসত তিনটা টাইপৰ আছে, এটা হল ইলাস্টিক collision, এটা হল ইনইলাস্টিক আৰু এটা পারফেক্টলি। ইলাস্টিক মানে তোমাৰ কাইনেটিক এনার্জি একো লস নহয়, ইনইলাস্টিক মানে কাইনেটিক এনার্জি লস হ'ব, আৰু পারফেক্টলি ইনইলাস্টিক মানে काइनेटिक एनर्जी मैक्सिमम लॉस होगा। ठीक है, और परफेक्टली इनइलास्टिक में खास बात क्या है कि दोनों बॉडीज टकराने के बाद चिपक जाता है और चिपक के एक साथ एक कॉमन वेलोसिटी के साथ मूव करेगा। ठीक है, बाकी अच्छी बात यहाँ पे यह है कि मोमेंटम हर जगह कंजर्व है, तो मोमेंटम वाला इक्वेशन हर जगह लगा सकते हैं, यहाँ टोटल एनर्जी इन दोनों में कंजर्व है। ठीक है, তাৰপিছত তোমাৰ আহে এটা টার্ম কলিজনতে ই, যাক আমি কওঁ কোফিশিয়েন্ট অফ ৰেষ্টিটিউশন। বহুত সিম্পল है, আমি ইয়াত চালে হল কি যেনেকা এটা পার্টিকল ইয়াত m1 with u1, another particle is m2 with u2, এনেকা মুভ কৰি আছে। suppose u1 is more than u2, ठीक है, then after some time what will happen, ये लोग कोलाइड करेगा और कोलाइड करने के बाद ये अलग अलग वेलोसिटीज v1 और ये v2 से जाता रहेगा। तो यहाँ पे देखो जो v1 और v2, ये जो v2 माइनस v1 है, दिस इज व्हाट वेलोसिटी ऑफ सेपरेशन, टकराने के बाद। और यहाँ पे जो तुमको दिख रहा है u1 माइनस u2 जो है, ये इसके पास आ रहा है, फिर टकराएगा, तो इसको बोलते हैं वेलोसिटी ऑफ अप्रोच। तो इसके रेशियो को हम लोग बोलेंगे कोफिशिएंट ऑफ रेस्टिट्यूशन। ओके, इसके रेशियो को हम लोग बोलेंगे कोफिशिएंट ऑफ रेस्टिट्यूशन। बहुत बढ़िया, 11 मिनट में हो गया बहुत सारा चीज। लास्टली वी हैव रोटेशनल मोशन। सो रोटेशनल मोशन ऑफ वी स्टार्ट विद सेंटर ऑफ मास। सेंटर ऑफ मास क्या होता है? सेंटर ऑफ मास इज बेसिकली एक्चुअली किया है न्यूटन और যিবিলাক লজ আছে न्यूटনৰ পুৰা ফিজিক্সটো পয়েন্ট মাছৰ ওপৰত এপ্লিকেবল হয়। ঠিক আছে, তো এটা বডিজ বুৰটো যেতিয়া মই যেনেকা পেনৰ কথাই কওঁ বা মোৰ নিজৰ বডিৰ কথাই কওঁ, আমিতো পয়েন্ট মাছ নহয়। ठीक है, most of the things are rigid bodies, right? So for that purpose what we do over here, we assume that the entire mass, say for example I am 72 kgs, so মোৰ গোটেই বডিৰ মাছটো এটা জায়গাত কনসেন্ট্রেট হৈ আছে, সাপোজ ইয়াত পেটত কনসেন্ট্রেট হৈ আছে, তো এটো মোৰ সেন্টার অফ মাস হ'ব, এটো মোৰ কি হ'ব সেন্টার অফ মাস হ'ব। তেতিয়া মই ইমাজিন কৰিম কি মোৰ গোটেই বডিটো এটা পয়েন্ট হয় আৰু এই পয়েন্টটোৰ ওয়েট 72 কেজি। বুঝি পালা? ঠিক আছে, বহুত বেছি কনসেপচুয়ালি মই যাবও নোৱাৰো আনফরচুনেটলি। সো হোল মাস ইজ assumed to be concentrated at there. Another interesting thing, there is a mass m1, suppose and there is a mass m2, এই দুটাৰ সেন্টার অফ মাস ক'ত আহিব? ইয়াত আহিব। বুঝি পালা? তাৰ মানে এনেকা জায়গাতে সেন্টার অফ মাস আহিব পাৰে য'ত এই মাসটো এক্সিস্টে নকৰে। ठीक है, अब सर उसका वैल्यूज कैसे निकालेंगे? पोजीशन फॉर डिस्क्रीट पार्टिकल्स, यू विल यूज दिस वैल्यू। एक्स एक्सिस के अलोंग निकालना है, एक्स या फिर एक्स कोऑर्डिनेट निकालना है, तो एक्स कोऑर्डिनेट का वैल्यू होगा m1 x1 plus m2 x2 plus m3 x3 so on, जेटा पार्टिकल दिस है डिवाइडेड बाय टोटल मास m1 plus m2 plus m3। y स्क्वायर निकालना है तो m1 y1 plus m2 y2 plus m3 y3 डिवाइडेड बाय m1 plus m2, अगेन टोटल मास। z के लिए z एक्सिस का सारा पॉइंट्स ले लो। ओके, और কিছুমান ৰিজিড বডিজৰ ইয়াত মই দি থৈছো ভ্যালুজ, এইবিলাক ইম্পৰ্টেন্ট হয়, এইবিলাক এতিয়াৰ কাৰণে মুখস্থ মাৰিবই লাগিব। ঠিক আছে, কোন এটা সাপোজ দিছে, কোনটোৰ হাইট h, তো ইয়াৰ সেন্টার মাস কত পাবা? h/4। ठीक है, h/4। ट्रायंगुलर लेमिना अगर दिया h/3। ओके, होलो हेमिस्फीयर যদি দিয়ে r/2, हाफ रिंग হলে 2r/π, সলিড হেমিস্ফিয়ার 3r/8, হাফ ডিস্ক দিলে 4r/3 পায়। এটা লাস্ট মোমেন্টত মই যিকিটা দিছো এইকিটা চালে হৈ যাব। ঠিক আছে, এলা স্ক্রিনশট লবা, ধুনিয়াকৈ লিখিবা, এক্সামৰ আগত পঢ়ি গলে সব মনত থাকিব। নন ইউনিফর্ম ডিস্ট্রিবিউশনের কারণে অবভিয়াসলি ইন্টিগ্রেট কৰিব লাগিব, এগেইন ইন্টিগ্রেশন কামস উইথ প্র্যাকটিস। দ্য ফর্মুলা ইজ সেম, ইন্টিগ্রাল dm ইনটু x, y হলে y, ওকে, যদি আমি x ইউ ওলাইছে x লিখিম, डिवाइडेड बाय তলতো টোটাল মাস কৰিছিলো তো इंटीग्रल dm, तो पूरा प्रॉपर इंटीग्रेशन करना पड़ेगा। अब आता है मोशन ऑफ सेंटर ऑफ मास, बहुत आसान है। xcom যদি আমি ডিসপ্লেসমেন্ট বা পজিশনটো যদি ডিফারেন্সিয়েট কৰো তে আমি ভেলোসিটি পাই যাম, আর যদি ভেলোসিটিক আমি ডিফারেন্সিয়েট কৰো তো অ্যাক্সেলারেশন পাই যাম। তার মানে ফর্মুলা সেমে থাকিব, জাস্ট ভেলোসিটি টার্ম আহিব আর অ্যাক্সেলারেশন টাইম আহিব। তো ভেলোসিটি অফ সেন্টার অফ মাস ইজ m1 v1 plus m2 v2 and so on divided by total mass. Acceleration of center of mass m1 a1 plus m2 a2 divided by total mass. Okay, then we know linear momentum. अब जब हम लोग linear momentum लिखेंगे, we used to write p equal to mv, but যেহেতু আমি এটা center of mass concept জানো, তে আমি কম momentum of the system is equal to total mass into velocity of center of mass.
ফৰ্মুলা P ইকুৱেল টু mv হয় বাস কওঁতে আমি সিস্টেম ক'ব লাগিব টোটাল মাস এন্ড ভেলোসিটি অফ সেন্টার অফ মাস सिमिलरली यू गॉट फोर्स इक्वल टू मास इनटू एक्सेलरेशन फ्रॉम न्यूटन सेकंड लॉ वहां से हमने जब dp by dt को डिराइव किया तो उससे मिला अब जब हम लोग बोलेंगे फोर्स टोटल सिस्टम का तो हम लोग को बोलना पड़ेगा टोटल मास इनटू एक्सेलरेशन ऑफ सेंटर ऑफ मास बुझी पाइसा डिस्क्रीट पार्टिकल्स दिले এনেকা কৰিব লাগে তাৰপিছত এটা এনালজি ড্ৰ কৰিছো আমি ৰোটেশনৰ আগত আমি কাইনেমেটিক্সৰ যোনটো লেকচাৰ আছিল লাষ্ট ভিডিও তাত আমি ইকুৱেশনছ অফ মোশন চাইছিলো v = u + at s = ut + half at square v square - u square = 2as এতিয়া ৰোটেশনত আমি সেম বস্তু কৰিম প্যাৰামিটাৰছ বোৰ চেঞ্জ হৈ যাব v জায়গাত আহিব ওমেগা এঙ্গুলাৰ ভেলোসিটি ফাইনাল u জায়গাত আহিব ओमेगा नॉट माने इनिशियल एंगुलर वेलोसिटी a जगह आइबो अल्फा अल्फा इज एंगुलर एक्सेलरेशन तो सिमिलरली s के जगह में आएगा थीटा एंगुलर डिस्प्लेसमेंट थीटा इज इक्वल टू ओमेगा नॉट इनटू t प्लस हाफ a তিনটা ফর্মুলা জানিলে বাস রিপ্লেস কৰি দিলে হল सिमिलरली যেনেকা আমি dx by dt কৰিলে v পাও তেনেকা ओमेगा আমি পাম d थीटा by dt কৰিলে एक्सेलरेशन dv by dt से मिलता था तो एंगुलर एक्सेलरेशन अल्फा d ओमेगा by dt से मिलेगा इसको इंटीग्रेट करने से ये मिलता था इसको इंटीग्रेट करने से ये मिलता था यहाँ पे उल्टा भाई सेम मतलब बस उल्टा मतलब सेम चीज है बस क्या है टर्मिनोलॉजीज अलग अलग है গ্ৰাফৰ কথাও সেম হ'ব যোনটো মই বুজাইছিলো বেসিক ম্যাথছৰ লেকচাৰত গ্ৰাফৰ কথাও সেম হ'ব তাৰপিছত তোমাৰ মোমেন্ট অফ ইনাৰ্शिয়া আই দি ৰিপ্ৰেজেন্ট কৰো ঠিক আছে এইটো এক্সিসৰ এবাউট যদি रोटेट কৰি আছে এনেকা m মাস এটা which is at r distance then moment of inertia का वैल्यू आता है mr स्क्वायर अगर कई सारा पार्टिकल्स दिया तो सबको ऐड कर दोगे m1 r1 स्क्वायर प्लस m2 r2 स्क्वायर प्लस m3 r3 स्क्वायर जेटा আছে ऐड কৰিবা ঠিক আছে বাট মোস্ট ইম্পৰ্টেন্ট ইজ দিস পার্ট ৰিজিড বডিজ কিছুমান স্ট্যান্ডার্ড রিজিড বডিজৰ ভ্যালুজ আমি মুখস্থ রাখিব লাগিব मोमेंट ऑफ इनर्शिया क्वेश्चन सॉल्व কৰিব কাৰণে रॉड के लिए अगर तुम एंड से देखोगे रॉड का मास m है लेंथ l है इट विल बी ml स्क्वायर बाय 3 যদি একদম মাজৰ পৰা চোৱা ml স্কয়ার বাই 12 ঠিক আছে রিংৰ কাৰণে mr স্কয়ার where r is the radius of the ring डिस्क के लिए mr स्क्वायर बाय 2 करना पड़ेगा होलो स्फीयर में 2/3 mr स्क्वायर एंड सॉलिड स्फीयर में 2/5 mr स्क्वायर you have to know this at least these bodies at least 1 2 3 4 and 5 1 2 3 4 and 5 এই পাঁচটা রিজিড বডিজ আমি জানিবই লাগিব ভ্যালুজ গিটা ঠিক আছে ओके नाउ रेडियस ऑफ गायरेशन বুলি এটা টার্ম আছে যিকোনো বডি দিয়ক তুমি m r স্কয়ার লিখিছিলা না মোমেন্ট অফ ইনার্शिया জেনারেল ফর্মুলা তেনেকা ইয়াত তুমি লিখি দিবা m k স্কয়ার k টুক আমি রেডিয়াস অফ গায়রেशन বুলি কও তো ইয়াৰ ভ্যালু যদি তোমাক স্ফিয়াৰৰ লগত ইকুৱেট কৰিব দিয়ে কিবা বেলেগ যেনেকা ৰিজিড বডিৰ क्वेश्चन बनाए पहले যদি কয় तो इसके साथ इक्वेट करके तुम आराम से निकाल सकते हो ठीक है ये दो चीज एक्चुअली एंट्रेंस लेवल पे ज्यादा इंपॉर्टेंट है बोर्ड्स लेवल पे पूछ सकता है इफ द एग्जामिनर वांट्स टू मेक the paper difficult or they want to give one paper which is difficult and this can be মই একদম মই মিছা কথা কোৱা মাজৰ মানুহ নহয় মই সঁচা কথা কম স্যার আপুনি এইটো লেকচাৰৰ থ্ৰু দি মোক যে পারপেন্ডিকুলার আৰু প্যারালাল এক্সিস থিওৰেমটো কৈছে আমি কি নিউমেৰিকেল সলভ কৰিব পাৰিম নোৱাৰা যদি তোমাৰ টিচাৰে কৰবা নাই ঠিক আছে একদম নোৱাৰা কালি যদি মই সময় পাওঁ মই কৰাম কিছুমান কোৱেশ্চনছ যদি মই পাওঁ সময় ঠিক আছে বিকজ 13 তত কিছুমান ষ্টুডেন্টছৰ এক্সাম আছে যাৰ এক্সাম অলপ লেট হৈ আছে আই থিংক 16 তত কিছুমান ডিস্ট্ৰিক্টছত এক্সাম হৈ আছে ইহঁতৰ কাৰণে প্ৰবলেম নহয় বাট 13 তত এক্সাম থকা ষ্টুডেন্টছৰ অলপ प्रॉब्लम হ'ব পাৰে ঠিক আছে सो परपेंडिकुलर एक्सिस थ्योरम और पैरेलल एक्सिस थ्योरम इसको देख लो अभी के लिए टॉर्क का रिलेशन r वेक्टर क्रॉस f वेक्टर বা যদি ম্যাগনিটিউড লিখিব যাও rf sin থিটা হৈ যাব ঠিক আছে r क्रॉस f হয় হা f क्रॉस r নকৰিবা ভুল হৈ যাব এইবিলাক দেখিছা বেসিক মেথডত সব হেল্প হয় वेक्टर्सৰ কনসেপ্ট লাগে তাৰপিছত मैकेनिकल इक्विलिब्रियम ऑब्वियसली दो तरह का होगा ट्रांसलेशनल रोटेशनल ट्रांसलेशनल इक्विलिब्रियम कब बोलते हैं जब नेट फोर्स जीरो होता है उस समय लीनियर मोमेंटम कंजर्व होगा रोटेशनल इक्विलिब्रियम कब बोलेंगे जब नेट टॉर्क जीरो होगा माने टॉर्क আৰু তোমাৰ চোৱা মই সিম্পল বুজাই আছো ইয়াত আমি মোমেন্ট অফ ইনাৰ্शिया পঢ়িছো ট্ৰান্সলেশনত আমি মাস পঢ়ো ইয়াত আমি ফোর্স পঢ়িছো ট্ৰান্সলেশন আমি টর্ক পঢ়ো তাত আমি কি পঢ়িছিলো সরি ভুল কৈ দিলো মই উল্টা কৈ দিলো আকৌ কৈ আছো না ট্ৰান্সলেশনত মাস रोटेशनत मोमेंट ऑफ इनर्शिया ट्रांसलेशनत तुम्हार फोर्स रोटेशनत टॉर्क ट्रांसलेशनत linear momentum या angular momentum so angular momentum is what basically r vector cross p vector মানে moment of linear momentum বুজি পাইছা আৰু p জাগাত মই m b লিখিব পাৰো m টো বাহিৰলৈ লৈ পেলে এনেকা r cross b লিখিব পাৰা যদি ম্যাগনিটিউড লব যোৱা ইয়াত m b sin থিটা আৰু ইয়াতে যাবা r p sin থিটা theta is the angle between m and b okay
सिस्टम ऑफ पार्टिकल्स के लिए याद रखना L वेक्टर एंगुलर मोमेंटम वेक्टर इज मोमेंट ऑफ इनर्शिया मल्टीप्लाइड बाय ओमेगा. इट इज जस्ट लाइक दिस. सो P इक्वल टू mv. P linear momentum, angular momentum, mass, moment of inertia. ठीक है सर, analogy. And V is omega, linear velocity, angular velocity. Torque, force equal to mass into acceleration হয়. Force জায়গাত torque আহিব, mass জায়গাত moment of inertia আহিব আৰু A জায়গাত alpha আহিব. So this is a relation between torque and angular momentum. ये भी हम लोग कर सकते हैं. फिर कंजर्वेशन ऑफ एंगुलर मोमेंटम, जैसे नेट बोला ही था मैंने, नेट फोर्स जीरो होने से लीनियर मोमेंटम कंजर्व है, तो नेट टॉर्क जीरो होने से क्या होगा, नेट टॉर्क जीरो होने से भाई साहब, नेट टॉर्क जीरो होने से एंगुलर मोमेंटम कंजर्व होगा, तो इनिशियल इक्वल टू फाइनल. ठीक है सर. एंड लास्टली रोटेशनल काइनेटिक एनर्जी, ट्रांसलेशनल काइनेटिक एनर्जी फॉर्मूला हल हाफ mv स्क्वायर, तो रोटेशनल काइनेटिक एनर्जी हो जाएगा हाफ I ओमेगा स्क्वायर. ठीक है सर. सो दीज वेर द बिग थ्री, द टफ चैप्टर्स. In the next video you will be getting short videos of the easiest chapters actually. Rotational পিছত যিকেইটা চেপ্টাৰ আছে, স্পেচিয়েলি তোমাৰ বুক নাম্বাৰ 2, সেই গোটেইকেইটা চেপ্টাৰ ইজি হয়. ষ্টুডেন্টস যোনে ফিজিক্স টাফ পায়, মই ষ্ট্ৰংলি ৰিকমেণ্ড কৰো কি সেইকেইটা চেপ্টাৰ্ছ এটলিষ্ট ভালকে চাই যাবা, কাৰণ সেইকেইটা চেপ্টাৰ্ছত টিচাৰৰ কন্ট্ৰিবিউশন বহুত বেছি নালাগে. এইকেইটা চেপ্টাৰ্ছত মই এগ্ৰি কৰো যে টিচাৰ্ছৰ কন্ট্ৰিবিউশন बहुत বেছি হয়. ठीक है सर. तो आई विल सी यू सून इन द नेक्स्ट वीडियो. तुमको नेक्स्ट वीडियो भी मिल जाएगा. आई होप these videos are helping you for last minute revision, and yes, we will try our best. 13th যাৰ এক্সাম আছে ইহঁতে ভাল কৰিবৰ কাৰণে, বাকি যাৰ এক্সাম 13th পিছত আছে, কাবাৰ 16th আছে, আৰু গোৱালপাৰা ডিস্ট্ৰিক্টত আই থিংক আৰু এটা বেলেগ ডেট হয়, তো যাৰ বেলেগ বেলেগ আছে. আচ্ছা, মই এটা ৰিকুৱেষ্ট কৰিম, যদি এই ভিডিওটো এক্সেপ্ট ফৰ গোৱালপাৰা, বঙাইগাঁও এণ্ড হোজাই, এই তিনটা ডিস্ট্ৰিক্টৰ বাহিৰে যদি বেলেগ ডিস্ট্ৰিক্টত যদি মোৰ ভিডিওটো তোমালোকে কোনোবাই পাইছা, প্লিজ মোক শিডিউল তোমালোকৰ এক্সামৰ মোক হোৱাটছএপত পঠাই দিবা. মোৰ হোৱাটছএপ নম্বৰটো ইয়াতে এভেইলেবল আছে মোৰ চেনেলতে. ঠিক আছে, কাইণ্ডলি মোক ইনবক্স কৰি দিবা. আই উইল গো থ্ৰু ইট এণ্ড আই উইল ট্ৰাই টু হেল্প ইউ গাইজ এজ ৱেল. থেংক ইউ ভেৰি মাচ. চি ইউ ভেৰি সুন.